지금 여긴 어디? 미미로즈의 성지! 신개념 아이돌 버라이어티. 세계가 주목할 스타의 탄생. 아이돌의 미래를 예언한다. K-팝 아이돌과 K-무당의 성스러운 만남. 아이돌 성지순례! 아이돌 성지순례! 네, 시청자분들과 팬들의 성원 속에 문을 열었던 아이돌 성지순례의 두 번째 시간이 찾아왔습니다. 첫 시간에는 여기 계신 선생님들의 마음을 흔들었던 멋진 보이그룹이 찾아왔었죠. 오늘은 남성 시청자분들 주목하세요. 헛헛한 죄송해요. 발음이 어렵네. 헛헛한 마음을 장미꽃 향기로 가득 채워줄 분들이 찾아왔는데요. 사랑스러운 매력의 명품 아이돌 미미로즈 환영합니다. 저희 성지순례 하러 왔습니다. 제이더 로스! 안녕하세요, 미미로즈입니다. 스튜디오가 온통은 오빠치네. 지지 않으려고. 멤버들 간의 케미. 대상을 탈 수 있을지 언제까지 살 수 있을지. 나이에 맞지 않는 고민을 하고 몸에서 나오는 기운들이 달라요. 2025년도에 상복도 있고. 일본 가서 대박 나겠어. 최고의 경지까지도 갈 수 있는. 쉽게 죽지 않겠다. 불안한 마음도 한켠에 항상 가지고 있었는데 고난과 역경이 많았고 멤버들 다 같이 많이 울었어요. 떠오르. 제가 오늘 너무 이쁜 여자 아이돌이 오신다 그래서 지지 않으려고. 팬들을 달고 왔습니다. 시청자 여러분께 한 분씩 인사를 좀 해주세요. 안녕하세요. 저는 미미로즈의 텐션 담당 핫걸 연재입니다. 안녕하세요. 저는 미미로즈에서 사랑둥이를 맡고 있는 효리입니다. 네, 안녕하세요. 저는 미미로즈에서 파워풀한 목소리를 맡고 있는 예원입니다. 네, 안녕하세요. 저는 미미로즈의 멋쟁이 래퍼 지아입니다. 안녕하세요. 저는 미미로즈의 귀염둥이 엉뚱미 소녀 윤주입니다. 안녕하세요. 저는 미미로즈의 막내딸 예린입니다. 안녕하세요. 저는 미미로즈의 귀염을 담고 있는 일본이 안나입니다. 윤도령은 오늘 개 탔어요. 스튜디오가 온통은 이 꽃밭이네. 우리 이쁜 우리 소녀들이 반가워요. 이렇게 미미로즈를 보니까 어제 제 모습을 보는 것 같기도 하고 활기찬 에너지가 느껴지는 게 기분이 확 리프레시가 됩니다. 미미로즈는 데뷔하고 무당 선생님들하고 이렇게 촬영해 본 적이 있어요? 저희가 사실 이런 촬영은 처음이어가지고 굉장히 최근에 촬영했던 것 중에 제일 설레고 떨리고 기대가 되는 방송이었어요. 다행이네요. 이렇게 무당 선생님들을 단체로 만나는 기회가 흔하지 않으니까 오늘 날 잡았다 생각하고 여러 선생님들에게 어떤 얘기가 듣고 싶으세요? 저는 제 마지막 약간 목표가 집을 마련하는 건데 그러니까 집 마련을 할 수 있을지도 궁금하고 네. 저는 제 전생이 너무 궁금했거든요. 다 듣고 가겠습니다. 저는 개인적으로 저희가 이렇게 멤버도 원래 5명이었는데 7명으로 많아지고 하다 보니까 좀 멤버들 간의 케미가 어떤지도 좀 알아보고 싶고요. 저는 좀 노후에 편안하게 살고 싶어서 제 노후가 어떤지도 좀 궁금합니다. 벌써. 저는 이제 저희 미미로즈가 대상을 탈 수 있을지 그런 것도 궁금하고 저 개인적으로는 언제 돈을 이만큼 벌 수 있을지 그게 정말 궁금합니다. 저는 이제 개인적인 저만의 꿈이 있는데 저는 제가 되게 오래 살고 싶거든요. 저는 약간 평생 살고 약간 평생 살 수 있으면 평생 살고 싶다 이런 마음이 살짝 있는 사람인데 언제까지 살 수 있을지 조금 궁금해요. 저는 저희 미미로즈가 해외에 많이 갈 수 있을지 궁금하고 그리고 저도 돈을 많이 벌 수 있을지가 궁금해요. 다들 돈이구만. 머니머니 해도 머니죠. 많이 해도 저는 원래
미미로즈가 5인 체계로 활동하던 팀에서 이 두 명이 새로운 멤버가 두 명이 영입하게 됐는데 그게 또 사주에 또 어떤 영향이 미쳤을지가 뭔가 멤버 조합이 또 이런 게 또 사주에 영향이 갔을지가 너무 궁금한 것 같아요. 오, 좋은데. 구체적인데. 뭔가 바뀌었을 수도 있잖아요. 그쵸, 그쵸. 저도 얼마나 집 살 수 있는지. 집으로 얼마나 살 수 있는지. 집에 얼마나 많이 살고 월화수목급 다름집 살고. 저기서 장수. 나이에 맞지 않는 고민을 하고. 그럼 아이돌 성지순례 본격적으로 시작해봐야겠죠? 네. 무당들의 영적 레이더를 통해서 미미로즈를 알아보고 미미로즈의 미래는 어떨지 확인해보겠습니다. 아이돌 성지순례 제1코스 가스는 프로필. 그 전에 어느 정도 뭐 자기 소개는 해야지 뭐. 미미로즈. 어떻게 보면 인형 이름 같기도 하고. 무슨 뜻이에요, 얘? 네, 저희 미미로즈는 아름다움을 뜻하는 미미미와 로즈의 합성어인데요. 약간 내적, 외적의 아름다움을 더 예쁘게 표현하자라는 의미로 만들어진 팀명입니다. 미미로즈는 올해 3년차 신인이잖아요. 그런데 원래 2019년도 하려고 했었다는데 네, 원래 저희 팀이 2019년도를 데뷔를 목표로 엄청 열심히 준비하고 있었던 팀이거든요. 근데 이제 코로나라든지 여러 이슈들로 인해서 아쉽게도 데뷔가 미뤄지게 됐었는데 그때는 정말 많이 아쉽고 슬퍼하는데 지금 생각해보면 열심히 몇 년 동안 더 연습해서 더 완벽하게 저희가 데뷔를 해서 좀 부족함이 없었던 팀이었던 것 같아요, 데뷔 때부터. 그래서 오히려 늦춰주는 게 나쁘지 않았을 수도 있겠다라고 생각합니다. 해외에서도 러브콜이 쏟아져서 이번에 일본 진출도 준비하신다고 들었습니다. 저희가 이번에 처음으로 저희 미미로즈가 11월 29일에 일본에 가는데요. 진짜 저희 엄청 많이 열심히 준비했으니까 많이 기대해 주세요. 원래 미미로즈는 5인조였는데 올해 안나님과 예린님이 합류하면서 7인조가 됐잖아요. 7명의 궁합이 잘 맞는 것 같아요. 저는 개인적으로 굉장히 잘 맞는 것 같아요. 저희가 원래 5명일 때부터 좀 각자 특색이 있는 되게 다채로운 그룹이었는데 또 저희의 그럼에도 없었던 매력들을 이 친구들이 더해주면서 조금 더 풍성한 로즈가 되지 않았나 싶습니다. 일단 아이돌들의 궁합은 이 무대에서 드러나잖아요. 올해 발표한 이 곡 제목이 너무 인상적이더라고요. 흔들리지 않고 피는 꽃이 어딨어? 왠지 뭉클하기도 해요. 저희 흔들리지 않고 피는 꽃이 어딨어라는 곡은 레트로한 무대 신스팝 기반의 댄스곡이고요. 댄스곡이지만 그 가사가 슬퍼요. 서정적. 네, 서정적이에요. 도정환 시인님의 한 구절을 시를 따왔는데 인용했는데 가사가 굉장히 인상적이어서 꼭 들어보셨으면 좋겠고 노래가 엄청 좋으니까 많은 관심과 사랑 부탁드립니다. 자, 미미로즈 7명의 무대 궁합이 얼마나 잘 맞는지 저희와 시청자 여러분도 직접 확인해 또 보셔야겠죠. 더불어 무당들의 영광까지 깨워주는 미미로즈의 무대 한번 보여줄 수 있을까요? 네! 흔들리지 않고 피는 꽃이 어디 있으려나 나도 내 맘 모르는데 네가 날 어떻게 알고 말야 있잖아 사실 좀 겁나 아무것도 할 수 없을까봐 Sunlight 스스로 다독여놔 I start up all night again and again 밤새 잔뜩 짓눌렸어 자리 무게를 견뎌 이 꽃은 별거 아닌 걸 어둠에서도 향해 아름답게 더 피어나 내 멋대로 all I can start 눈부신 내가 날 비출 때 주인공이 되고 말 거야 난 웃고 싶어 바람 속에 찢겨지더라도 흔들리지 않고 피는 꽃이 어디 있어 Never falling down 그래서 들더라도 몇 번이고 떨어진 눈물을 참아 사실은 아프지만 애를 써서 보여 새롭게 다시 시작할래까 더 아름답게
너무 이뻐, 너무 이뻐. 진짜. 너무 이쁘다. 다들 하나같이 너무 이뻐. 너무 잘 봤습니다. 너무 멋있었고 진짜로 이 노래랑 어울리시는 것 같아요. 잘 봤어요. 그냥 미친 듯이 봤어. 내가 다시 20대로 돌아간 것 같아. 대박. 너무 잘 봤어요. 저요? 너무 아유. 이쁘고 너무 훌륭해. 일본 가서 대박 나겠어. 아니 진짜 가사가 들리는 거야. 네. 흔들리지 않고 피는 꽃이 어디 있어. 그게 진짜 슬픈데 씩씩하게 춤을 추잖아. 그러니까 그게 어떻게 표현해야 될지 감정이 아주 오매하더라고. 저는 이 처음에 이렇게 딱 꽃이 피는 그 안무가 너무 멋있었어요. 꽃이 만개하는. 이게 딱 멤버들이 이렇게 있다가 딱 꽃이 피니까 눈에 탁 띄더라고요. 각자의 색깔이 딱딱딱 정해져 있는 것 같아요. 결론적으로 다 이쁘게 잘 봤답니다. 네, 그럼 미미로즈의 활기찬 기운을 받아서 본격적으로 미미로즈를 파헤치도록 할 텐데요. 지금부터 여기 계신 선생님들이 한 분씩 미미로즈 여러분들에 대한 비밀과 미래를 말씀해 주시겠습니다. 우리의 비밀을. 자, 미미로즈 팀을 보니까 너무 화려하고 너무 예쁘고 진짜 방금 피어나는 꽃처럼 막 이 싱그러운 위에 냄새가 막 향기가 전해지는 것 같은데 그 안에 고난과 역경을 이겨낸 듯한 그 서로 간의 이 단단한 단합과 으쌰으쌰하고 역경을 같이 넘어온 가족 같은 끈끈한 애가 있어서 그게 너무 보이는 것 같아서 저는 보는데 미미로즈를 보는데 너무 좋은데 한편으로 좀 눈물도 났어요. 너무 부러워요, 부러워. 좀 참 장하다 이런 생각이 많이 들고 좀 힘들 때 서로 간의 멘탈을 잘 잡아줬다. 멤버의 그 끈이 너무 좋다. 우정이 너무 좋다. 그리고 새로 합류하신 멤버가 아까 우리 효리님이 말씀하신 것처럼 너무 나머지를 잘 채워주시는 기운이라 이 멤버 간의 조화가 너무 좋다. 그리고 해외 진출을 하신다고 하셨잖아요. 해외 진출해서 해외에서도 라이브 방송이나 이렇게 조금 많은 사람들을 소통하는 데에서 이렇게 점차 자리 잡다가 한 2년 안에는 제가 봤을 때 국내에서 조금 상복도 있고 그렇게 조금 좋은 소식이 있어 보여서 미래가 너무 밝아 보여서 너무 좋습니다. 뭐랄까 한참 3월달 되면 피어서 땅에서 확 숨어 있다가 싹 올라오는 새싹들이랄까 용암이 부글부글 끓는데 위에 뚜껑만 탁 열어주면 바로 튀고 올라갈 수 있는 기운이 있다 할까. 굉장히 새로 각기 한 분 한 분씩 마음을 굉장히 다지고 있는 것 같아. 한 분 한 분씩 걸어오면서 그 고난, 물었던 슬픔, 아팠던 고난 다 딛고 이제 진짜 한참 넘어질라. 안 돼. 너무 많이 울었잖아. 그리고 너무 많이 화도 났고 어떻게 표현이 안 되는 그런 고난을 이제 해치고 나오는 상황이니까 햇빛을 마냥 받았으면 좋겠어요. 그리고 받을 수 있을 것 같아요. 감사합니다. 제가 보는 우리 미미로즈 분들은 보여주셨던 그 무대가 이분들의 얘기를 하고 싶어하는 것 같았어요. 그러니까 정말 흔들리지 않고 피는 꽃이 어디냐라는 그 말 자체가 굉장히 고난도 많고 역경도 많고 이 아이돌을 데뷔를 하기 위해서 준비했던 그 시간 동안 우리가 데뷔한 다음에 잘 될까 안 될까 하는 어떤 불안감도 있을 거고 그리고 아직 어려서 약하긴 하지만 단단해질 거야라는 느낌도 다시 같이 받았어요. 그래서 선생님들이 얘기하신 것처럼 정말 탄탄하게 잘 갈 수 있겠구나라는 거를 다시 한번 그룹 내에서 제가 받고 일본뿐만 아니라 뭐 중국, 태국 이런 동남권에서도 저는 그래도 비행기 탈 일이 좀 많지 않을까. 그래서 그룹에 대한 굉장히 긍정적이고 희망적인데 쉽게 죽지 않겠다 생각합니다. 쉽지 않지? 선생님. 제가 본 미미로즈는 7가지 색깔을 가진 팀인 것 같아요. 7가지의 색깔의 해가 다 떠 있는 것 같아요. 매일매일 다른.
그러니까 매일 봐도 일주일이 질리지 않는 팀이 될 것 같아요. 이렇게 봤을 때 몸에서 나오는 기운들이 다 달라요. 똑같이 나오는 기운이 없고 보이지 않게 그 나오는 그 율동 속에서 이런 기운들이 너무 강하게 잘 표현이 되고 있기 때문에 노래하고 지금 안무하고 팀원들하고 조합이 잘 된 것 같아요. 그래서 일주일을 매일 봐도 질리지 않는 팀이 될 것 같아요. 감사합니다. 나는 생각할 때 미미 로즈라고 했는데 나는 선인장이 생각나. 그러니까 로즈도 이제 가시가 달린 장미잖아요. 선인장은 사막에서 가시 돋쳐 있다가 그 얼마나 엄청 오랜 시간이 걸려서 꽃을 피우는데 선인장은 글쎄요 흔들릴까요? 이런 생각도 들고 그러다 보니까 아주 단단한 속에서 선인장의 가시는 있지만 그 가시를 아주 그 꽃으로 아우러져서 앞으로 단합 잘 하셔서 정말 대한민국의 1등 가는 아이돌 그룹으로 이름 냈으면 좋겠어요. 네, 이렇게 미미로즈에 대한 저희 5명의 예언을 들으셨는데 미미로즈 여러분들 어떠셨나요? 마음이 너무 따뜻해졌습니다. 저희가 또 약간 이렇게 울컥하는 친구들이 생길 정도로 선생님들의 마음이 저희한테 너무 잘 와닿은 것 같고요. 이렇게 해주신 좋은 말씀이 저희가 앞으로에서도 또 힘든 일이 있을 때 저희끼리 또 복귀하면서 또 힘을 얻을 수 있지 않을까라는 생각이 들어요. 맞아요. 네. 맞아요. 그리고 뭔가 저는 불안한 마음도 한켠에 항상 가지고 있었는데 이렇게 선생님들께서 결국에는 흔들리지 않고 다시 따뜻하게 피어날 것이다 라고 얘기하시니까 이제 걱정이 좀 덜 되는 것 같아요. 우리 아이돌 성지 순례 오셨기 때문에 더 잘 되실 거예요. 그런데 이게 다가 아니잖아요. 아이돌 성지순례의 본 게임은 지금부터 진짜입니다. 맞습니다. 미미로즈 멤버들을 파헤쳐보고 개인적인 궁금증까지 올 많이 씹는데요. 유난히 아니 얼굴이가 빨개졌어요. 왜 그래? 귀가 빨개지셔서. 더워서 미미로즈 멤버들을 파헤쳐보고 개인적인 궁금증까지 해결해드립니다. 아이돌 성지순례 제2코스 각계점사. 뻣뻣한 자들은 한 번에 녹아 예뻤어 모두 환호해 전생에 사냥을 해요. 남자들한테 상처를 많이 줬어. 잘 나갈 때 타격이 올 일이 있습니다. 저희 안에서요? 일이 잘 풀려도 무너져 버릴 수가 있어요. 다치고 깨지고 넘어지고 사고 그게 보여요. 스캔들이 날 것 같아요. 이거 진짜 비방용인데 괜찮나요? 컴백 언제가 좋을까요? 몇 년 걸려. 대학을 갈 수 있을지. 들어는 가는데 갈 것 같긴 하세요.